एक अनडायनामिक जगन मामा हु हैज मेड इम्पॉसिबल बाय इंप्लीमेंटिंग वंडरफुल स्कीम्स ऑफ आंध्र प्रदेश अवर जगन मामा ड्यूरिंग हिज प्रजा संकल्प यात्रा सेड दैट नेनु कन्नानु నేను ఉన్నాను అండ్ ద పీపుల్ ప్రదేశ్ వెల్కమ్ హిమ్ విత్ రావాలి జగన్ అండ్ నౌ హియర్ హీ ఇస్ అవర్ జగన్ మామ ఇనిషియేటెడ్ నవరత్నాలు యాజ్ అ పార్ట్ ఆఫ్ ఇంట్రడ్యూస్డ్ వండర్ఫుల్ స్కీమ్ లైక్ జగనన్న అమ్మఒడి జగనన్న గోరుముద్ద నాడు నేడు వైఎస్ఆర్ రైతు భరోసా వైఎస్ఆర్ ఆరోగ్యశ్రీ పేదలందరికీ ఇల్లు ఆసరా ఎట్సెట్రా జగనన్న అమ్మఒడి విచ్ ఈస్ గిఫ్టెడ్ బై ద స్టేట్ గవర్నమెంట్ టుడే ఈజ్ అ వండర్ఫుల్ స్కీమ్ ఆన్ బిహాఫ్ ఆఫ్ All the student community, I can proudly say that Ammavadi is a boon to every student and mother. Under this scheme, the state government provides every mother 15,000 rupees for sending her children to school. It supports the parents to encourage their children to study. In turn, it leads to increase the literacy rate in the state. It is the first scheme in India in which the state government deposits 15,000 rupees directly into the mother's bank account. Thank you, Jagan Mamaya, for introducing such a wonderful scheme which can satisfy the financial needs of many poor children for cherishing their aspirations in their lives. Jagananna Vidya Kanuka is another boon to every child in a government school in a state. Apart from free ND notebooks, it provides many things like beautiful uniform with belt, ties, shoes and socks. It also includes school bags, notebooks and masks. With all this, I feel myself beautiful and equal with all my friends. Equal facilities to all the children in a school lead to gracious friendship and cooperation among all the school-going children. With Jagananna Gorumudda, menu has been changed. Instead of protein food on every day, we are enjoying mouth-watering menu every day. Previously, eggs were served twice a week. No chickies were served. But now, we are being served with delicious and nutritious food like khichdi, lemon rice, vegetable rice, sweet pongal, 5 eggs a week and 3 chickies a week. He extended the English medium to all government schools, even to primary schools. English is a universal language and all the people are attracted to English, but they can't send their children to private English medium schools because of financial problems. If we want to cherish our aspirations in this digital competitive world, we must learn English. My dear parents, not to worry, you can happily send your children to government schools. Our Jagan Mama is with you. I can frankly say that aid of Nadu Nedu to all government schools in a state, it is not only provided basic necessities in a school like blackboards, classrooms, toilets, drinking water, etc.
but also big and beautiful way. With this, the government schools got a new look so that the children can study in a congenial environment. Particularly in my school, mineral water is provided. Girls have separate toilets, which are kept clean regularly with acid, phenyl, and bleaching. Hand wash soap water is provided for hand wash. I am very happy to say that my family is getting benefited by 4 schemes out of Navaratnalu. They are Jagananna Amma Odi, Jagananna Vidya Ganuka, YSR Raitu Bharosa, YSR Arogya Sri. Thank one and all for giving me this golden opportunity to express my views and my gratitude to our beloved Mena Mama, Sri YS Jagan Mohan Reddy Garu. Amma Odi Samananchi, Oka Talli స్పందన ఇప్పుడు మాట్లాడుతుంది. అన్నగారికి పాదాభి నమస్కారం. ఇక్కడ ఈరోజు నేను చేరి మాట్లాడటానికి ఒక తల్లిగా అవకాశం వచ్చిందండి. నా పేరు వెంకటరమణమ్మ. మాది నెల్లూరు జిల్లా కోవూరు మండలం. నెల్లూరు జిల్లాలో కోవూరు మండలం గుంబలూరు ప్రాంతం. నాకు ఒక అమ్మాయి అండి. నేను ఒంటరి మహిళని. ఆ అమ్మాయిని పెట్టుకొని నా జీవనం సాగించుకుంటున్నాను. ఎన్నో సంవత్సరాల నుంచి మా అమ్మాయిని చదివించుకోవాలని ఎన్నో కలలు కన్నాను. కానీ నా ప్రతి కళ కూడా కొన్ని రోజులకి తగ్గిపోతూ వస్తుంది. ఎందుకంటే నాకు ఎటువంటి ఆదాయం లేదు, ఎవరు సహాయం చేసేవారు లేరు. ఇంటింటికి వెళ్ళి పని చేసుకుంటూ కష్టపడి మా అమ్మాయిని ప్రైవేట్ స్కూల్లో చదివించుకోవాలని ఒక ఆశతో 8 సంవత్సరాలు ప్రైవేట్ స్కూల్కి నేను కట్టని ఫీజులు లేవు. ఎన్ని హాల్ టికెట్స్ కొన్నాను, ఎన్ని బ్యాగులు కొన్నాను, ఎన్ని బుక్స్ కొన్నాను, అన్ని ఒక తల్లిగా నాకు తెలుసు. అయితే నిరాశలోకి వెళ్ళిపోయాం. ఇంకా మా అమ్మాయిని కూడా చదివించలేను. కంపల్సరీ మా అమ్మాయి చదువు కూడా మానిపించేసి నాతో పాటు పనికి తీసుకెళ్దామని ఆలోచనలోకి వెళ్ళిపోయాను నేను. ఆ రోజు మా అన్న మా జగనన్న చెప్పారు, మీరు పిల్లల్ని బడికి పంపించొద్దు, మీలాగా మీ జీవితాలు మీ పిల్లలవి ఉండకూడదు, కాబట్టి మీరు కంపల్సరీ పిల్లల్ని బడికి పంపించాలని చెప్పారు. ఆ రోజు ఆ యొక్క అన్న చెప్పిన మాట నా జీవితంలో ఎంతో ఆశా జ్యోతిని వెలిగించింది. ఇక మాకు ఇంకా బ్రతకాలన్న ఆశ కూడా లేదండి. ఒకనొక స్థితిలో ఆ స్థితికి వెళ్ళిపోయాం నేను మా కూతురు. అయితే అన్న చెప్పిన మాట అన్న అమ్మఒడి ద్వారా మేము ఎంతో సంతోషంగా ఉన్నాం. ఈరోజు ఇది 2వ దఫా అండి నేను అమ్మఒడి తీసుకోవటం. మొదటి దఫాలో నేను అమ్మఒడి తీసుకున్నాను. తద్వారా ఆగిపోయిన మా అమ్మాయి స్కూల్ని మళ్ళీ ప్రారంభించాను. నేను ఏ ఇంటికైతే ఇంటింటికి వెళ్ళి పనిచేశానో ఆ ఇంట్లో మా అమ్మాయి పని చేయకూడదని నేను కాచిన కన్నీరు దేవుడు చూశాడండి. దేవుడు చూసి ఏ దేవుడైనా మాకు సహాయం చేయకపోతాడా అనే ఆశ ఉన్నాను. ఆ దేవుడే ఈరోజు మా జగనన్న రూపంలో మా జీవితాల్లో వచ్చాడని కరగట్టిగా చెప్తున్నాను నేను. మా బాల్యం అయితే మాకు జ్ఞాపకం లేదండి. ఎందుకంటే నా బాల్య వయసులో కూడా ఇటువంటి ముఖ్యమంత్రి గారు ఇటువంటి పరిపాలన ఉండి ఉంటే నేను కూడా చదువుకుని ఒక స్టూడెంట్లో మీ మధ్య ఉండేదాన్ని. ఆ రోజు నేను చాలా బాధపడ్డాను. అయినా పర్వాలేదు, నా బాల్యం వెళ్ళిపోయినా నా పిల్లల భవిష్యత్తు అయినా బాగుంటుందని చెప్పి ఈ రోజు మా అన్న జగన్మోహన్ రెడ్డి గారి పరిపాలనలో నేను నా కూతురు ఎంతో సంతోషంగా ఉన్నాం. అంతేకాకుండా జగనన్న విద్యా కానుక ఇచ్చారండి. ఆ రోజు ప్రైవేట్ స్కూల్కి మా అమ్మాయిని పంపించడానికి ఆ జగనన్న విద్యా కానుక నేను కొనాలంటే దాదాపు 6,000 రూపాయలు అయిపోయండి. ఆ స్కూల్ బ్యాగుల కొరకు, బుక్స్ కొరకు, డ్రెస్సుల కొరకు, ప్రతి దాని కొరకు నేను 10-20 రూపాయలకి వడ్డీకి తీసుకొచ్చి అవి తీసుకొస్తేనే మా అమ్మాయి స్కూల్కి పంపించేవారు. నోట్బుక్లు లేకపోయినా బ్యాగులు లేకపోయినా అలర్ట్ చేసేవారు కాదు. మళ్ళా అప్పు నేను తీర్చాలంటే మళ్ళీ సంవత్సరం వచ్చేది. ఇంకా ఎగస్ట్రా ఇళ్లలో పనిచేస్తూ అప్పు నేను తీర్చుకున్నాను. ఒక తల్లిగా నా మానసిక బాధ, నా వేదన, నా ఆలోచనలంతా దేవుడిని ఖచ్చితంగా విన్నాడు. దేవుడి రూపంలోనే మా అన్న మా జీవితంలోకి వచ్చాడో నేను కరకట్టిగా ఒక తల్లిగా ఇక్కడ నిలబడి మాట్లాడుతున్నాను. జగనన్న విద్యా కానుక మాకు అర్హులని చెప్పి మా అమ్మాయికి ఆ జగనన్న గారి బ్యాగ్ ఇచ్చారు. అదే కాకుండా అండి, ముఖ్యమైన విషయం ఏంటంటే నాడు నేడు కార్యక్రమాల ద్వారా ప్రైవేట్ స్కూల్ కంటే ధీటుగా ఈ రోజు ప్రైవేట్ స్కూల్ గానీ ఈ యొక్క ప్రభుత్వ పాఠశాల కానీ రెండు పక్కన నిలబెట్టి చూస్తే నేను అప్పుడప్పుడు స్కూల్కి వెళ్తూ చూస్తూ ఉంటాను. మళ్ళీ నేను చిన్నపిల్లనైపోయి మళ్ళీ మా అన్నగారి జగనన్న పరిపాలన చదువుకుంటే బాగుండు, నా బాల్యం అంతా తిరిగి నాకు వస్తుందని చెప్పి ఎంతో బాధపడతాను. అయినా పర్వాలేదు, నా బాల్యం వెళ్ళిపోయినా మా అమ్మాయి బాల్యం భవిష్యత్తు బాగుంటుంది జగనన్న పరిపాలనని కరాకట్టుగా నేను చెప్తున్నాను. అంతకంటే ముఖ్యమైన విషయం మా జీవితాల్లో ఎంతో సంతోషకరమైన విషయం అండి, మాకు ఇల్లు లేదు. ఇప్పుడు కాదండి, గత 4 ఏడాది నుంచి మాకు ఇల్లు లేదు. 4 తరాలు గతించి అలాగే వెళ్ళిపోయాయి.
చేస్తారా అని చెప్పి ఎంతో ఆలోచించి దిగులు పడేదన్నా ఆలోచన. ఆ దిగులు ఒక ఆడపడుచు బాధ మీరు విన్నారన్నా. ఒక అన్నదమ్ముడుగా మీరు ఉండి మాకు ఇల్లు ఇచ్చారు. ఈ రోజు మేము జగనన్న పరిపాలనలో సొంత ఇంట్లో ఉండగలిగే మా కల నిజమైందన్నా. అంతవరకు మేము రుణపడి ఉంటాం. మేము బతికినంత వరకు నాన్నా మీ రుణం మర్చిపోము. మీ ప్రభుత్వ పరిపాలనలో ఒక ఒంటరి మహిళగా నేను బ్రతకగలను. ఒక ఒంటరి మహిళగా నా పిల్లని చదివించుకోగలను. ఆశా జ్యోతి నాకు వెలిగించారన్నా. అందును బట్టి నీకు కృతజ్ఞతలు చెప్పుకుంటున్నాను. కరోనా కాలంలో కష్టకాలంలో ఇంటి పక్కన వారు కూడా మాట్లాడటం ఎంతో కష్టమైపోయింది. ఆ కాలంలో కూడా మా అధికారులు మా ఇంటింటికి వచ్చి ప్రతి సహాయం చేశారు. అప్పుడు కూడా మాకు ఆ పరిపాలన ద్వారా ఎంతో ఆదరణ పొందామన్నా. అన్నా మీకు రుణపడి ఉంటామన్నా. మీ రుణం ఎన్నడన్నటికి తీర్చుకోలేవన్నా. దీని ద్వారా ఈ అవకాశం ఇచ్చిన పెద్దలందరికీ నమస్కారం తెలియజేసుకుంటున్నాను. జై జగనన్న, జై జై జగనన్నా.